오, 오, 들어. 안녕하세요, 꾸지낚시입니다. 오늘은 스네기 카고 낚시하러 왔습니다. 여기는 어디냐면 통영 임평동에 있는 빅피싱 스네기입니다. 오늘은 어떤 것을 할 거냐면요, 앞전에 제가 감성돔 입질하는 소리 5가지를 했었는데, 입질하는 소리 5가지가 아니라 4가지를 제가 추려가지고 한번 해보겠습니다. 그 중에 과연 어떤 게 현실적으로 가장 괜찮은지 제가 필드 나가서 한번 해보겠습니다. 빅피싱 사무실에 한번 들어가 볼까요? 들어가 볼게요. 좀 그런데. 자, 한 대 나가고 배 한 대는 출발했습니다. 자, 선장님 저렇게 가시네. 선장님 나한테 포인트 설명도 안 해주고 가시네. 내가 선장님까지 다 나갔습니다. 저도 이제 슬슬 출발해 보겠습니다. 예, 여보세요? 예. 저 손님 3분이 오셨습니다. 늦게 오셔가지고 제가 못 나가고 있습니다. 선장님께서 제보고 좀 포인트까지 안내를 좀 해달라고 하네요. 예, 저 옆에 뵙니다. 뒤에 잘 따라오는 거 보고, 잘 따라오는 거 자꾸 찾아보게 되네요. 설명해드리고 나도 낚시하러 가겠습니다. 지금 낚시할 포인트는 여기고요. 다 잡을 꼬니 유튜브님 포인트 안내해드리고 나니까 해가 중천에 떴습니다. 자, 저도 이제 낚시하러 가겠습니다. 자, 실탄 4발 준비했고요. 옥수수를 조금 부어놓자. 미끼를 좀 부어놓고 흥부자, 그 다음 방울 소리. 안녕하세요, 꾸지낚시입니다. 통영 이키섬 앞에 스네기 타고 감성돔 카고하러 나왔습니다. 앞전에는 감성돔 입질하는 소리 5가지를 했는데, 오늘은 이 전자 어신 감지기, 와 이거 너무 시끄러우니까 이거 빼고요. 봐봐요. 앞전에 사용했던 이 어신 감지기, 전자 어신 감지기는 빼고 4가지 하겠습니다. 이거는 시끄러워서 도저히 못할 것 같아요. 오늘 감성돔 입질하는 소리 4가지. 자, 하나는 낚싯대 끌고 가는 소리, 2번째는 로켓 발사하는 소리, 3번째는 드래금 소리, 4번째는 방울 소리. 이렇게 4가지를 하겠습니다. 4개를 동시에 던져 가지고 제가 초리대를 보지 않고 오늘 잡겠습니다. 뒤돌아 가지고 소리만 들어 가지고, 어떻게 소리만 들어 가지고 낚싯대는 요로 던지고 뒤돌아 앉아 가지고 소리만 듣고 감성돔을 한번 잡아보겠습니다. 물론 어설플 수도 있지만 한번 시도해 보겠습니다. 그렇게 해서 혹시나 소리를 듣고 감성돔 낚시할 수 있는 방법도 혹시 알 수도 있잖아요. 현실적으로 가능한지 모르겠는데 한번 찾을 수 있도록 시도해 보겠습니다. 자, 한번 던져 볼게요. 이거부터 던지겠습니다. 이거는 낚싯대 끌고 가는 소리입니다. 자, 이거는 옆에 골. 낚싯대 끌고 가는 소리는 이렇게 해놔야 되나? 어떻게 해놔야 되노? 이렇게. 자, 2번째 캐스팅. 자, 이거는 로켓 발사하는 소리입니다. 2번째 때는 로켓 발사하는 소리입니다. 누리호 발사대에 설치를 하고 이렇게 해놓겠습니다. 감성돔 입질하면 이게 평 날아가서 물에 퐁 빠질 겁니다. 그러면 그 퐁 빠지는 소리를 듣고 시작했습니다. 2번째 낚싯대 로켓 발사하는 소리. 자, 3번째는 드랙 소리입니다. 이대는 드랙 소리입니다. 그래서 드랙을 좀 풀어놔야 됩니다. 지금 너무 쪼여져 있거든요. 자, 이렇게 드랙이 풀리게끔.
방울 소리는 어떻게 하냐? 이 원줄에다가 이 원줄에 릴 앞에 그냥 방울을 이렇게 달아 놓습니다. 이렇게 꼬박을 놔 놓습니다. 그러면 그렇게 줄을 좀 느슨하게 이렇게 놔요. 그러면 입질을 하게 되면 이게 올라오겠죠. 이렇게 소리가 나겠죠. 이렇게 하는 겁니다. 자, 세팅 끝났습니다. 감성돔 입질하는 소리 4가지. 자, 오늘 이 소리 못 들으면 오늘 깡칩니다. 저는 오늘 뒤돌아가지고 입기섬을 보고 있겠습니다. 제일 걱정은 낚싯대 끌고 갈까봐. 낚싯대 끌고 가는 소리, 저게 소리만 나면 좋은데 낚싯대 끌고 가필까봐 그게 걱정입니다. 뭐야, 미끼가 없노? 에헤, 미끼가 없다. 이것도 씹어 먹었는 거 미끼가 이거 남았네요. 자, 미끼를 옥수수를 좀 많이 달아주자. 뭐야? 드래기가 드랙 소리. 드랙. 잠깐만. 야, 드랙 소리입니다. 박았다. 고기는 있다. 와, 크다. 근데 박았다. 올라온다. 첫 수는 드랙 소리고 첫 캐스팅입니다. 한번 보자. 사이즈 한번 보자. 한 4자다, 4자. 자, 첫 수부터 4자 비슷한 게 올라옵니다. 4자 되겠는데 이거 한번 보자. 야, 시알 좋다. 자, 4자다. 자, 4자 한번 했습니다. 야, 드랙 소리로 잡았습니다. 오늘 첫 수부터 4자입니다. 와. 자, 크릴에 입질했거든요. 그럼 크릴로 가겠습니다. 자, 드래금 소리 또 준비해놨고요. 자, 이거는 방울 소리. 방울 소리는 방울 떼고 올려야 됩니다. 이렇게 떼고. 뒤돌아 앉아서 밑밥을 깔아보자. 오늘은 많이 잡는 것보다 일단 소리로 잡는 걸 우선적으로 해가지고 계속 한번 가보겠습니다. 자, 뒤돌아 앉아보자. 오늘은 입질하는 소리를 못 들으면 꽝입니다. 하지만 일단 한 마리는 잡았습니다. 뒤돌아서서 할 거 없어갖고 실타반 항수 준비했습니다. 이제 물때가 됐는데 뭔지 모르지만 미끼를 따먹어. 와, 야, 낚시 끌고 가는 소리. 와, 낚시 물 빠질 뻔했다. 억수로 큰데 터졌다. 와, 터졌어. 와, 터졌어. 목지 터졌어. 낚시 끌고 가는 소리는 하면 안 될 것 같아요. 방금도 0.5초만 늦었어도 낚시 물에 빠졌습니다. 자, 여기도 미끼 없어요. 자, 미끼가 없네요. 내가 아마 못 본 사이에 미끼를 따먹은 것 같습니다. 이거 진짜 소리로 잡는 것은 진짜 내같이 좀 이상한 사람들이 하는 거지 일반 분들은 하면 안 될 것 같아요. 드래 왔다. 어이구, 가면서 이거. 없는 거 아이가, 이거. 갚은 거 아이가. 있다. 그리 크진 않는데, 그래도 4자 가까이 되겠다.
아, 좋다, 좋다. 아, 좋다. 아. 턱걸이가 들려나? 까딱까딱 하겠습니다. 드래금 듣고, 드래금 소리 듣고 한 마리 또 했습니다. 들어가 있어라. 참, 이거는 카고망이 미사일 발사하면 어떤 소리 나냐면요, 이게 빼고 이렇게 빠지는 소리 납니다. 물이 돌지는 않았는데 완전 섰습니다. 좀 있으면 물이 이리 갈 거예요. 그래서 뒤로 준비하겠습니다. 와, 덥네요. 뒤돌아 앉아갖고 밥 좀 먹겠습니다. 삼각김밥 샀어요, 오늘은. 꿀건다, 꿀건다. 꿀건다. 와, 오케이. 자, 끌고 가는 소리에 또 한 마리 올라옵니다. 좀 작다. 저들 지난다. 야, 트집다. 와, 트집다. 와, 방울 입질했는데, 방금. 방울 입질했는데, 어우, 트집다, 씨. 있나? 방울. 야, 소리도 안 나게 입질하네. 그러면, 야, 이거는 좋지 않다는 얘기다. 크지 않네요. 3자입니다. 한 마리 했습니다. 무조건 에어는 빼줘야 됩니다. 그래야 오래 살고 싱싱하고 고기도 맛있고. 물돌이가 방금 막 지나가지고 물이 이제 날물로 갑니다. 근데 물이 약해서 그러는가 입질이 억수로 약아요. 살하고 말고 방울 소리는 아예 안 나고 막 그렇습니다. 이 소리만 들어갖고는 쉽지는 않을 것 같아요. 방금도 이거 입질했거든요. 근데 드랙이 안 풀려. 드랙을 더 느슨하게 해놔야 될 것 같습니다. 드랙을 안 풀어놨다. 지금 미시한 입질이 억수로 많습니다. 제가 이거 밑밥 깔아주다가 보고 있을 때 입질하는 거 보면 이 정도만 하고 많은 게 많아요. 챔질을 해야 되는데 그런 거 챔질을 안 하면 지금 다 빠져버려요. 그래서 보고 잡아야 사실은 많이 잡습니다. 오늘은 이제 소리를 듣고 잡는 컨텐츠를 하기 때문에 제가 지금 뒤돌아 가지고 이렇게 있는데 썩 추천 안 드리고 싶습니다. 이 감성돔 입질이라는 게 언제나 시원하지는 않지 않습니까? 약할 때도 있고 시원할 때도 있고 이랬는데 시원한 입질만 소리를 듣고 잡는 것은 제가 볼 때 반도 안 될 것 같아요. 그러니까 보고 잡아야 많이 잡을 수 있을 것 같습니다. 입질입니다. 입질하죠. 로켓 빨리 가. 발사. 맞다. 자, 로켓 발사도 썩 좋지 않습니다. 발사가 안 돼. (40이) 넘거나 (40이) 조금 모자라거나 그런 놈들입니다. 자, 또 한 마리 했고, 이거는 미사일 발사인데 미사일 발사가 안 돼요. 초리대가 이만큼 내려가도 발사가 안 돼. 조금 조정해 볼게요. 좀 더 잘 발사될 수 있도록. 누리호 발사대를 조금 낮춰가지고 발사가 좀 쉽게끔 해야 되겠다. 누리호 발사대를 최대한 낮춰가지고 이렇게 나올게요. 그리고 바로 이렇게 빠질 수 있도록. 잠깐 방울 달아야지. 방울 달아야지. 이 방울 좋은 방법을 찾아냈습니다. 이거를 이렇게 두면 입질할 때 이렇게 소리 날 거라 생각했는데 소리가 잘 안 나더라고요. 어떻게 하냐? 한 바퀴 감아놔요. 이렇게.
그러니까 풀리면서 소리가 떨어지면서 빵 나요. 풀리면 입질을 하면 이렇게 딱 풀면서 이렇게, 물론 소리가 뭐 크진 않는데 일단은 이렇게 날아보겠습니다. 오, 드랙. 큰일 났네. 드랙. 하나, 둘, 세 번은 쪼야 되는데. 자, 드랙이 제일 낫다, 씨. 이 네 가지 중에는 드랙이 짱입니다. 그래도 뭐, 내랑 사이즈는 비슷합니다. 한 3자 후반에서 한 그 정도, 4자 초반 그 사이. 오, 4자네, 또. 삼자 후반에서 4자, 뭐 4자는 안 될 것 같고, 잘하면 되고, 한 38.5, 39 정도 될 것 같습니다. 자, 일단은 내가 한 4가지 중에서는 드랙 소리가 최고입니다. 오, 나 끌고 간다. 끌고 가. 와, 오케이. 끌고 가는 소리 듣고 또 잡았습니다. 오케이. 낚싯대 끌고 가는 소리. 와, 또 잡았습니다. 6마리치인가? 낚싯대 끌고 가는 소리. 오, 예. 또 사이즈는 다 고만고만합니다. 다 이만하죠. 쌍둥이거든, 그죠? 지금 1시 13분인데 12시 넘어서 지금까지 입질이 없습니다. 중간 점검을 해보면 제일 많이 잡은 게 드랙 소리와 그 다음 낚싯대 끌고 가는 소리에서 제일 많이 잡았고, 그 다음 미사일 발사되는 소리는 소리를 들은 게 아니라 초리대가 받고 있는데 미사일이 발사 안 돼가지고 그냥 잡았고, 이 방울 소리는 잡지를 못했습니다. 방울 소리가 왜 안 좋냐면 아까 입질을 했어요. 얕게 천천히 쭉 내려갔는데 방울이 안 울려. 방울은 제가 볼 때 좋지 않은 것 같아요. 이게 감성돔들이 이게 세게 탕탕하며 울릴까, 지그시 쭉 내려가거나 살랑살랑 하는 거는 아예 소리가 안 나요. 그래서 방울은 제가 볼 때 탈락을 시키는 게 맞다고 생각합니다. 그리고 낚싯대 끌고 가는 소리, 이거는 너무 위험합니다. 아까 전에 들물 때도 제가 아마 0.5초만 늦었어도 낚싯대 물에 수장됐을 것 같습니다. 낚싯대 끌고 가는 소리는 입질은 받을 수 있으나 너무 위험합니다. 괜히 낚싯대 물에 수장시키고 그날 기분 잡쳐가지고 집에 가는 것보다 그냥 낚싯대 끌고 가는 소리는 안 하는 게 좋을 것 같아요. 그리고 이 미사일 발사하는 소리, 이것도 발사가 잘 안 돼. 이게 누리호는 발사가 잘 되긴데 이건 아마 대포동 미사일 같아요. 그래서 그런가 발사가 잘 안 돼요. 아까도 입질이 이리 할 때 이불로 기다려 봤거든요. 언제 발사되나 싶어가지고 이만큼 들어가도 뭐 발사가 안 돼. 그래갖고 제가 이거를 각도를 이리 있는 거를 낮춰봤어요, 이렇게. 그러니까 조금만 파도가 치도 물에 팍 발사가 돼버리더라고. 이게 들어가. 오, 왔다. 와. 왔다. 드래금 이게 제가 칭찬을 해줬더만은 딱 물어주네. 드래금이 제일 나아요, 제가 해보니까. 자, 오늘의 결론은 다 파이고 드래금이 제일 낫습니다. 카고 낚시를 하면서 제가 드래금을 이렇게 풀어놓고 낚시를 하지는 않거든요. 왜냐하면 제압을 빨리 해야 되기 때문에. 근데 오늘 해봤을 때 의외로 드래금이 괜찮네요. 제가 아마 낚시할 때 앞으로 드래금 이거는 자주 써보도록 하겠습니다. 자, 7마리째 30 후반에서 한 40초 완전 초반 전부 다 똑같은 사이즈입니다. 이게 고기도 뭐 들어온 지 얼마 안 되는 쇠고기 비슷하거든요. 다 이런 고기들이 지금 들어오고 있습니다. 자, 이 포인트 선nem과 그 다음 고기가 얼마나 잡히는 거는 제가 다음 영상에 다시 찍고요. 오늘은 그냥 감성돔 입질하는 소리에만 집중을 하겠습니다. 자, 마저 설명드리겠습니다. 방울, 로켓 발사, 낚싯대 끌고 가는 소리, 이거는 현실적으로 조금 맞지 않습니다. 카고 낚시에 가장 맞는 입질 소리는
바로 드래금입니다. 드래금은 아주 좋은 것 같습니다. 제가 이거 숙달을 한번 시켜보겠습니다. 입질 미사일 발사. 우와, 미사일 발사. 우와, 미사일 발사됐다. 야, 니 대포동 아니네. 나 누리오네, 누리오. 나 대포동인 줄 알았잖아. 어우씨. 이거는 정확하게 입질했어요. 올라오다가 지금 줄에 감겨버렸어. 감기면서 고기 빠져버린 것 같아. 그래서 이게 발사되네. 발사가 된다. 누리호가 될 수 있었는데 알고 보니까 대포동입니다. 목줄 터졌습니다. 자, 대포동 미사일 다시 설치해놨습니다. 자, 한 번 더 발사돼봐라. 한 번 더 발사되면 내 누리호로 인증해준다. 2시 44분입니다. 오늘도 이 벨란 희한한 낚시 시청해 주셔서 고맙습니다. 앞전에 입질하는 소리 5가지를 했더만은 좀 더 자세히 해달라라는 요구가 있었습니다. 그래서 제가 오늘 하루 더 해봤고요. 일단 4가지로 추려가지고 해봤는데 오늘 결론은 방울 탈락, 대포동 미사일 이것도 탈락, 낙대 끌고 가는 소리 이것도 탈락입니다. 저런 거는 너무 위험합니다. 대를 분실할 가능성이 상당히 높습니다. 조금 물이 좀 셀 때 입질 왔다. 와, 또 왔다. 대포동 미사일. 대포동이 되려나 누리호가 되려나 한번 올려보자. 자, 이제부터 누리호입니다. 대포동 아닙니다. 자, 이것까지 해갖고 우쭈쭈 한 8마리 잡았습니다. 결론을 내면 제일 좋은 것은 드랙 소리입니다. 드랙 소리는 듣기도 좋고 또 입질도 확실하게 좀 표가 나는 것 같아요. 제가 오늘까지 2번째 감성돔 입질하는 소리를 했는데 감성돔 입질하는 소리 3편 최종에는 다음 파스에 제가 또 촬영하러 나오겠습니다. 오늘 이것까지 했고 마무리할게요. 빅피싱에 들어가서 오늘 잡은 조가물 몇 마리고 8마리인가 꺼내갖고 사진 한번 찍겠습니다. 자, 조금 이따가 빅피싱에서 뵙겠습니다. 다 잡을 꼬니님, 와, 저는 많이 잡았습니다. 내거 감시 8마리. 자, 오늘도 시청해 주셔서 고맙습니다. 선장님 갈게요. 수고했습니다. 예.